지금 보이는 장면은 우리 공장에서 포장 직전에 건강한 마늘만 최종 선별하고 있는 모습입니다. 오늘은 저희 회사 최고 상품 깐마늘이 어떻게 포장되는지 과정을 보여드릴게요. 누가 나옵니다. 끝까지 집중해주세요. 자동화 시스템을 갖추어서 착착착 진행이 됩니다. 500g, 1kg 단위로 소포장되어지는 작업 현장을 생생하게 보고 계시는 거예요. 이게 누구시대요? 이분은 다름 아닌 저희 사장님이시네요. 포장 작업에 한창 열일 중이신데요. 소포장기로 상품이 되어 나온 깐마늘을 박스에 이렇게 차곡차곡 담아 반자동 테이핑기로 밀어 넣으면 완성이 돼요. 쌓고 또 쌓고. 으쌰. 오, 우리 사장님 잘한다. 반복 작업하러 다시 제자리로 고! 제가 영상 찍고 있으니 이때 한 말씀 하십니다. 이거 안 할게 말해도 상관없지? 네, 말해주세요. 오케이. 오, 좋아, 좋아. 자, 그렇게 그는 아무 말이 없었습니다. 아무 말도 안 하면서 다시 열일 고고! 깐마늘 담고 테이핑기 넣고 완성되어 나오면 쌓고. 싱싱한 우리 마늘이 여기 있단게요. 많이 연락주세요. 감사합니다.